즐거운 시간, 행복한 시간, 오늘을 여러분과 함께 만들어 보도록 하겠습니다. 얼른 백년대로 맺은 언약 마음속에 새겼군. 무정할산 그대로다. 나의 뜨거운 어린 밤날 몸만 가니 나무잎은 감사합니다. 배로 맺은 언약 마음속에 새겼건. 무정할산 그대로다. 나의 뜨거운 어디간나 그대 이왕 가려거든 정마저 가져가야지. 생각 말고 만수무강 하옵소서. 어찌나 틀려도 5분 올라갑니다. 고맙습니다. 자, 못 읽은 정 한번 하고, 저는 이제 조금만 하고 들어갑니다. 박수 안 주셔도 되고. 원래 이제 저는 이제 우리 가수들이 이제 그 네파트를 따져보면 비슷비슷합니다. 북치고 뭐 장구치고 뭐 이런 공연들 많이 있는데, 또 저만의 공연은 이제 이게 오강 들고 하는 공연인데, 이 공연을 또 해야 제 모습을 볼 수 있는 모습들이 많이 있는데, 그거는 조금 땡겨두고요. 요즘에는 또 이게 이렇게 입다 보니까 세상에 각설이옷 입은 게 이렇게 편할 줄은 난 꿈에도 몰랐네. 이랬었으면 진짜 각설이옷 입고 할 건데. 근데 나는 이제 이거를 각설이옷이 아니고 이걸 입다 보니까 각설이 타령을 못 외워. 30년을 했는데 각설이 타령을 못 외워. 세상에 난 각설이 타령 부르는 놈 제일 싫어. 그래서 안 해놨잖아 오빠. 이상하게 다른 노래 그냥 노래 부르려고 각설이 노래를 못 부르도 가사를 외워지는데 각설이 타령은 안 외워지더라고요. 저는 각설을 해야 될 인물이 아니고 판사나 검사, 의사 이 정도는 하든지. 저는 그리고 사실은 트로트 별로 안 좋아합니다. 저기 각설이 한 에? 그래요? 저 똥개는 똥만 보인다고? 본인들이 눈이 각설이같이 생겼으니까 나머지 각설을 사실 이제 저는 이제 이런 거 별로 안 좋아해요. 진짜 트로트 정말 안 좋아했어요. 정말로. 저거 노래라고 듣고 있냐? 진짜로. 저것도 무슨 음악이냐? 나 그래서 정말 안 돼. 난 이제 베토벤이냐, 이제 모차르트,
슈만, 바하 뭐 이런 거. 뭐 이런 거, 막 이런 거 나오는데 이게 노래냐고. 이게 트로트는요 아무나 노래 만들 수 있는 게 트로트예요. 네, 이거는 그냥 이렇게 만들면 작사 작곡 누구나 할 수 있는 게 트로트거든요. 제일 쉬운 게 트로트거든요. 네. 모르죠? 내 거 만든 거 있어요. 응. 여자의 아름다움은 제가 만든 게 있습니다. 근데 노래를 만들어 보니까 아무것도 아니더라고요. 그냥 콩나물 4분의 4박자, 그러니까 4개만 들어가면 돼. 콩나물 딸 4분음표 있죠? 4개만 들어가면 돼. 8분음표 2개 들어가냐? 16분음표 4개, 이제 뭐 18개 들어가. 그렇게만 만들면 아무것도 아니더라고 보니까. 그래서 노래 방식이 있어요. 어쨌거나 쓸데없는 그만하고. 누가 또 박사에 닮았다고 하는데 저는 그걸 대목을 제일 좋아합니다. 국민교육 헌장 다 우리 학교 다닐 때 배웠죠. 초등학교 다닐 때. 거기서 우리는 역사적 사명을 띠고 이 땅에 태어났다. 중간에 딱 가면 저마다의 타고난 소질을 개발하고 딱 소질을 개발해서 엿장시 됐잖아. 가지. 취미가 직업이 되면 안 된다는 얘기했듯이 저는 이제 춤추고 놀고 돌아다니는 걸 좋아했는데 그게 이제 직업을 선택하다 보니까 좋은 면도 있지만 좀 불편한 감은 좀 없지 않아 있습니다. 가자. 좀 더 올려드려요. 보내놓은 무거운 발길을 돌아갈 길을 잊어버렸나. 안개 속을 걷는다. 돌아올 수 없을까. 못 잊을 곳은 참 남자새끼 웨이브 되는 놈이어서 살아있잖아. 당신 보내놓고 무거운 알길 돌아갈 길 잊어버렸나. 안개 속을 걷는가. 그 모습 그리워도 지워야 할까요. 돌아올 수 없을까. 돌아올 수 없을까. 못 잊을 곳은 참 안 해도 나옵니다.
개시를 참 잘했네. 마술을 잘했네, 마술을. 보랏빛 엽서에 실려온 향기는 당신 눈물이냐 이별만인가 한숨 속에 묻힌 사연 지워보려 해도 떠나버린 당신만 붙잡을 수 없네. 오늘도 가만히 당신의 생각은 눈물로 쏟아내려가 얼룩진 일기장은 다시 못 올 내 모습 기다리는 사연. 다시 못 올 그대 모습 기다리는 사연. 고맙습니다. 그래도 우리가 또 오늘은 비가 안 오니까 얼마나 복이 많은지 모릅니다. 내일 또 비가 또 내일부터 목요일까지 계속 잡혔더라고요. 아무튼 건강 유념하시고요. 항상 저도 이제 나이 들어가면서 느끼는 게 마음이나 표현력이 건강이 우선이 아니겠나 이런 생각이 항상 합니다. 건강을 잃으면 모든 걸 잃는다는 말이 있듯이 건강하면 뭐든지 할 수 있잖아요, 그죠? 돈이 없어도 벌써 돈이 없어도 할 수 있고, 건강하시기 바라겠고, 그렇게 또 가만히 생각해 보니까 저도 이렇게 생각해 보면 이 머리는 흰머리가 희끗희끗 나지요. 눈가는 아파가지고 얼마 전에 눈깔 수술했죠. 콧구멍 나훈아 가수님의 산에 불러달라. 가만 있어봐. 콧구멍은 비염 때문에 수술했죠. 이는 다 빠져가지고 인플란트 했죠. 목은 성대 결절이 와서 수술했죠. 무릎은 삐그덕삐그덕 거리겠죠. 발톱은 무좀 있지요. 가운데 따는 고장난 지 오래됐지. 오줌 싸는 기계지. 가만히 있으면 쓸만한 것이 한 군데가 없네. 아니 나 이제 여기 흰머리 나는 건 좋은데 밑에도 허연게 나냐고 죽겠더라고. 혹시 여자들 밑에 허연게 나요? 글쎄요. 어? 모르겠어요. 난 궁금해 죽었어. 난 지금까지 살면서 난 진짜 여자들은 신비로운 참 항상 왜 우리가 예술가들이 그러잖아요. 여자는 그 자체가 참 예술이라고 얘기하잖아요. 저 그런 것 같아요. 항상 보면서도 예. 나는 다 뽑았는데. 다 뽑았어 얘.
어떤 년이 뽑아줬어요. 대가리 아파서 못 뽑을 낀데 나 뽑아보려고 했더니 이렇게 하려니까 멍하지 아파서 못 뽑겠더라고. 위에 있는 데는 괜찮아요. 밑에 있는 거 어떻게 뽑냐고. 이거 환장을 같더라고 이거. 뽑고 있어요. 청승맞게. 아이고 참 추접스럽게 그냥 생긴 대로 살아야지. 나 염색? 염색 안 돼요. 나도 머리 염색하면서 한번 해봤더니 안 되더라고. 다른 아니 영화 똑같은 시간에 뭐 25분 30분 있으면 하나 그러잖아요. 해봤어. 안 돼. 염색이 안 되더라고. 해봤어요? 아니 염색 안 한 사람들이 전부 안 했는데. 자 우리 저 흰머리 나신 형님들 밑에 났을 거 아니에요? 염색 해보셨어요? 안 했어요. 하긴 형님 머리도 안 하는데 여기도 없었어요. 아니 진짜 한번 내가 심심해서 한번 발라봤어. 안 되더라고. 이건 다른가 봐. 아무튼 진심으로 가면 뭔 노래 하라고 그랬어요? 사내. 아, 나 좀 빠른 거 이번에 하려고 그랬는데 그럼 사내까지 가자. 우리 사모님이 신청하신 거예요? 아, 저 누나가? 사내답게 살다가 사내답게 뒤져볼란다. 참 우리 대한민국이 또 나오나라는 가수가 있다는 거에서 또 행복을 느낄 수 있죠. 참 그런 가수가 있다는 것도 또 대한민국 하나의 보배입니다. 참 가자. 이게 이때 내내 전시장 고민이 이 노래 준비된 거. 조금 멀려. 소리로 울면서 이 세상에 태어나 가진 것은 없어도 비굴하진 않았다. 때론 사랑에 빠져 빗들댄 적 있지만 입술 한번 깨물고 사내답게 웃었다. 긴가민가 하면서 좋아하면서 설마 하면서 부딪히며 살아도 이 세상을 믿었다. 나는 나를 믿었다. 추억 묻은 친구야. 물론 너도 믿었다. 아유, 열심히 살겠습니다. 늙어벗은 몸으로 이 세상에 태어나 자랑할 건 없어도 부끄럽지도 않아. 한때 철없던 시절 방황한 적 있지만 쇠주 한 잔 마시고 사내답게 믿었다. 긴가민가 하면서 조마조마하면서 설마 하면서 부딪히며 살아도 이 세상을 믿었다. 나는 나를 믿었다. 추억 묻은 친구야. 물론 너도 믿었다. 미련 같은 건 없다. 후회 역시도 없다. 사내답게 살다가 사내답게 갈 거다. 사내답게 갈 거다.
전 노래 한 곡만 하고 북공연을 한번 하고 이제 우리 이제 경합품바가 나와서 여러분들이 또 잘 아시는 경합품바 저 신구산 품바님 나와서 하고 캔디 품바님하고 신현수 품바님하고 다시 또 신구산 품바님하고 계획이 그렇습니다. 오늘은 조금 우리 캔디님도 프로그램을 1시간 20분만 너무 많이 잡죠. 근데 항상 캔디님은 공연할 때마다 저 벌써 몇 달째 공연인데 항상 부족해요. 항상 시간이 없고 공연을 뭐 어때 2시간 반씩 혼자 할 때도 있더라고요. 30분 더 했으면 좋겠는데 할 때도 있고 그만 좀 하지 힘들 텐데 할 때도 있고 그렇습니다. 오늘은 일요일이기 때문에 좀 짧게 많은 걸 너무 한꺼번에 다 보여주지 말고요. 가끔 삑사리도 좀 내고 그러세요. 사람이 너무 완벽하면 싫어해요 사람들이. 쟤는 너무 잘해. 그러면 싫어하시. 아유 저 새끼 저거 틀렸다 막 이래야지 제가 생각하고 그죠? 막 감독님들이 저 새끼 들어. 진짜 맞는데 예? 하나님 일을 맛있게 일을 많이 시키라고요? 누굴요? 캔디님을 그렇게 하면 안 된다. 좀 부족해야 된대요. 정말 저 공연인데 왜 이번 주에 안 하지? 다음 주에 와야 돼. 이렇게 해야지. 혼자 잘해보고 나는 저도 못한다고 소문 갖고. 달래강 한번 가자. 달래강. 달래강. 그 노래가 난 노래를 부르면서 이게 참 웃음이 나 죽겠어. 달래네 그거를 그냥 만든 거 아니야. 판교에 있잖아요. 달래 판교고 판교에 고속도로 달래네 고개 가시 달래 디스코 오케이. 이렇게 한번 해봐. 좀 귀엽잖아. 투 스텝, 원 스텝, 투 스텝. 말이나 한번 해보지. 사랑한다고 그토록 꼭꼭 숨기면 하늘인들 알 수 있겠니. 날마다 그리워 흘린 눈물이 강인해도 말 못할 미안한 사랑. 바람 너무 세도 서로 울고 한다. 달래간 배달부 사랑. 달래간 배달
돼야 된다고. 틀리니까 이렇게 아이 틀리니까 또 고마움을 표현해 주시잖아. 잘해라고. 자, 고맙습니다. 자, 다시 한번 오늘 즐거운 일요일, 행복한 일요일. 그리고 오늘 여러분들의 어제는 바꿀 수는 없지만 오늘은 만들 수 있다고 있듯이 오늘 여러분 내가 기쁨으로 한번 행복으로 만들어 드리도록 하겠습니다. 거기 그 난타 음악 중에 있잖아. 남들이 안 하는 거 있잖아. 그거 하나 줘봐. 남들이 하는 거 맨날 해봐야 아무 소용이 없는 거야. 그 잘하는 느낌을 몰라. 그 남들이 안 하는 거 있지? 어? 어? 반대 남들 다 하잖아. 그거 말고. 에? 그거 길잖아. 잘못되면 팬들이 하는 건데. 오늘 안 해? 오늘 아니까 나보러 해라고? 그럼 아무리 파티로 해달래. 아니 그거 말고 그 기니까? 에? 못 알아들었네. 저기 있잖아. 그래 그거 한번 하자. 우리 어렸을 때 생각해서 은하철도 9고. 나는 이상하게 제가 있잖아요. 남들이 하는 거는 이상하게 나는 하기가 싫어. 물론 이제 오래돼서 그런지 몰라도 요즘 워밍쇼 다 하잖아. 백고동소리 뭐 그냥 에코 넣어야 돼 이거 할 때는 에이씨 마이크 좀 줄여야 되죠. 백고동소리 할 때 그러잖아. 이런 걸 다 해야 나도 뭐 그냥 이런 그 못하는 게 어딨냐고. 이게 뭔지 알아? 저 와이퍼 있잖아. 와이퍼 비 별로 안 왔을 때 그 끼리끼리 소리 나는 이게 와이퍼. 이런 거 다른 새끼들이 안 하잖아. 난 이런 놈이야. 뭐 남들이 하는 거 다 어디 갔냐? 혹시 금방 한 어디 날아갔냐? 저는 이 그런 게 있더라고요. 물론 이제 저는 이제 오래되다 보니까 남들이 하는 건 하기가 싫어요. 그리고 또 남들이 하는 거 하기 싫은 게 아니라 남들이 하는 걸 내가 하면 창피하더라고. 진짜로 창피하고 그래서 안 하는데 이거 남들이 하긴 해도 그래도 한번 이거 할게. 자, 더워. 덥다. 벗고 해야 돼. 자, 은하철도 9구로 한번 가자. 박수를 치는지 말든지 가는 거야. 이거 마이크 볼륨 점프에 붙일 때
앵콜이야? 안 하면 섭섭하지. 거기에 나훈아의 건배 디스코로 된 거 있어. 야, 근데 어느 음악이 이렇게 빠르냐? 아휴. 진양조 노래 없나? 진양조가 뭔지 몰래? 무지하게 느는 거 있잖아. 앞산도 첩첩하고 뒷산도 첩첩한디 몰라? 그 우리나라의 유명한 자료가 이회방 선생이라고 있어요. 그 양반이 산에 가서 공부를 하는데 어떤 여인네가 그 여자를 좋아해서 온 거야. 이 양반이 이 여자를 공부를 해야 되며 노를 한 거예요. 근데 그분이 돌아가셨어. 그래서 그분이 돌아가신 뒤에 산을 제가 치르고 내려오면서 만드는 노래가 이 노래입니다. 앞산도 첩첩하고 뒷산도 첩첩한디 뭐가 그리 급해서 가느냐. 그런 거 없지. 진도에 가면 우리가 유명한 게 진도에라는 거 알고 있는데 사실은 그 육잡이가 유명합니다. 육잡이가. 꿈이로다 꿈이로다 모두가 다. 그게 어떤 거냐면 이제 꼭 우리 같은 얘기를 하더라고요. 옛날에 기생이 이제 퇴기가 돼가지고 기생으로서 팔리지도 않고 나이는 먹고 시집도 못 가고 그러니까 막걸리 한 잔 먹고 저고리를 벗겨놓고 한탄하는 소리가 그 노래입니다. 삼경인데 님은 올려나 까치가 오늘도 나를 속였네. 그래서 까치가 그 나온 게 그겁니다. 다 준비됐냐? 근데 이거 하기 전에 인간전쟁 우리 젤리 좀 팔고 하면 안 될까? 아니 아까 이 사람들 있을 때 팔았어야 되는데 아이씨 내 새끼가 이렇게 뛰어가지고. 자 그러면 자 이제 북은 이따 다른 부모님들 많이 하니까 저는 맛배기만 살짝 보여주고 다 보여주면 안 된다니까. 맞지요 감독님? 보일 것처럼 하면서 안 보여줘야 돼요. 자 이제 노래 한 곡만 하고 우리 저 경아 부모님 준비하세요. 건배 디스코 했는데요. 아니 건배 그냥 노래. 디스코. 예? 건배 디스코 여기서 지금 난리 나는데. 뭐야 멋있네. 그럼 가사 없이 자 내가 이렇게 하면 좀 빨리 돌리라는 얘기야. 아니면 그냥 가든지. 내일은 나를 안 보려고 그런 사람들만 하여튼 딱 여기 딱 오신 분들은 캔디가 뭐하면 좀 불쌍해서 짠해서 막 그러는데 내가 하면 그렇게 고소하고 즐거운가 봐. 그러긴 그래요. 내가 망가지고 막 고생하고 막 힘든 일 하면 그렇게 재밌어요? 마음이 아파요? 혼자밖에 안 계시네. 네. 사장님 뭐 자 어쨌거나 관심 없을 때 빨리 해야 돼. 그냥 대충 사람들 안 볼 때 대충 하고 볼 때 열심히 하는 척 하면 돼. 자 가자.
자 이제 잘한다. 멋있다. 어? 누가 왔다고? 170명 들어왔네. 애척이 뭐야? 아 풀배는 애척이 왔다고? 자 노래 한 거 하고 자 이번에는 아유 선생님 아유 고맙습니다. 아유 감사합니다. 아유 행복합니다. 고맙습니다. 아유. 네. 캔디는 몇 번 해도 괜찮은데 네가 해봐라. 씨. 나는 지금까지 우리 저 한혜기님이 왜 캔디님이 뭐 하라고 하면 또뭐 구박을 하는데 이제 알겠네. 뒤지라고 했으면 고생했다지 하고 캔디는 안 쉬시겠는데 너는 쉬실 거냐. 제조일자가 들리잖아. 제조일자가. 했으면 몸에 땀이 나지. 에? 땀이 안 나잖아. 땀이 안 나네. 설렁설렁해서 그래요. 설렁설렁. 오, 참. 아들 갈아 먹으려고 오신 분들 먹어야 돼. 나 오늘부로 이제 안 할래. 단장님. 어? 나 안 하고. 이제 오늘부로 안 하고. 그냥 뒤에서 음악이나 보고 이 땅이나 받아. 그러랍니다. 어차피 우리 꼴등이 했는데 뭐 신고산이 1등, 신현수 2분, 3등 경아. 캔디하고 나는 어제 꼴등 3등. 아니 우리 외간 남자들 성적 말없다. 오늘따라 말이 존나 해봤네. 씨발 정말. 아니 평상시 별 말없고 오늘따라 왜 지랄이야. 비가 와야 되는데 안 와서 그런가. 여기 우리 사무실 사서 내가 잘 모르는데 저 여기 식구들이랑 내가 하는 얘기예요. 사실 내가 각설에 옷 입으면요 이분들한테 맨날 내가 두드려 맞고 삽니다. 우리 학교 때 같이 다녔거든요. 근데 저 형이 짱이요. 아니 저 형도 아니에요. 친구인데 짱이라고 그랬어요. 그래서 저 형이라고 그러고 둘째 형은 나보다 1년 후배인데 내가 형이라고 그랬어요. 하도 두드려 맞고 살아가고 세상에서 살이 많이 빠졌다 이거. 에? 말 맞다 그래. 에? 사모님이 이름하고 비해서 살이 많이 빠졌대. 아니 이거는 살이 빠진 이유는요 우리 어머니가 몸이 안 좋으셔가지고 애를 낳을 때가 이렇게 머리부터 나오잖아요. 여기까지는 잘 나오는데 몸이 안 좋으니까 끝까지 힘을 써서 쭉 뺐어야 되는데 여기서 멈춰버린 거야. 가지고 억지로 비싼 얼굴이 이렇게 돼버린 거야. 그러니까 애를 낳을 때 잘 낳아야 돼. 한꺼번에 쑥 나면 여기 있잖아. 여기 두 분들 오줌 싸러 가다 낳고 똥 싸러 가다 낳고 여기 우리 오리가 가수님 반매로 가다 나오세요. 나는 낳다가 그래서 여기서 힘이 오니까 정말 삐쩍 애매해졌잖아. 근데 결정적인 순간은 자 우리 어머니가 나를 또 잘 만들었어. 애비 하다가 여기 딱 요 부분에 와서 힘을 빡 쓴 거야. 내가 다른 놈들 거보다는 작아도 내가 저 형 거보다는 커요 내가. 큰애기. 저 형 거. 근데 크다고 좋은 거 아니야? 크다고 건방 따는 거보다 쬐까는 가지고 부지런히 내가 버리밥 쌀다. 너무 성적 표현을 하는 성적 제가 노래 한 곡 떠날 수 없는 당신 제가 한 곡만 하고 다음에 우리 경아 품바가 오늘도 그래요. 오빠 단장님 왜 맨날 그 동동부림을 해도 뭐 사람들이 저기 하지 않을까 했는데 어떻게 동동부림을 우리 경아 품바 하는 거 재밌지요? 네. 거봐 내가 필요 없어. 대한민국 최고예요. 아 사실 우리 경아 품바를 자꾸 내가 칭찬을 해줘도 자기가 못하는 줄 알아요. 진짜 잘해요. 자기가 노래도 못하고 뭐 복장은 뭔지 여러분들이 잘한다고 좀 해주세요. 대한민국 최고예요. 하자. 디스코. 너를 찍어놔. 네 거. 이쪽에 있는 거 앰프, 이쪽에 있는 앰프, 위에 있는 거 두 번째 앰프 좀 줄여. 위에 올려져 있는 거.
나를 너무 모르시는 당신이여 지끈한 게 때문입니까 무심한 당신이니까 사랑은 뭐 당신이기에 이 가슴 멍들기 전에 모두 다 잊고 모두 다 잊고 어디론가 떠나고 싶지만 미련이 많아 떠날 수 없는 당신 나를 너무 모르시는 당신이여 흐린 날비 때문입니까 무심한 당신이니까 사랑을 피운 당신이기에 이 가슴 멍들기 전에 모두 다 잊고 모두 다 잊고 어디론가 떠나고 싶지만 너무 정들어 떠날 수 없는 당신 떠날 수 없는 당신 고맙습니다. 자, 이번에 이제 저는 여기서 잠시 또 마이크를 내려놓고요. 우리 이제 경화품바 새내기입니다. 사실 여기 베네골 오기 전에는 가끔 가다가 이제 저 행사 이벤트 가면 뒤에서 이제 음악만 틀어주고 마이크 잡고 공연했던 건 한 번도 없었습니다. 어쩌다 노래 한 두 손으로 부르고 그냥 들어오고 부끄러워가지고 근데 여기 와서 많이 실력도 늘고 또 여기서 이제 최초로 동동구림을 제가 한번 해봐라고 권했는데 그래도 이제 곧잘 하더라고요. 그래서 가끔 내가 좀 마음에 안 드는 게 있어서 공연할 때 뒤에서 조금 동작도 좀 이렇게 좀 해주면 또 금방 눈치가 빨라가지고 그냥 막 이렇게만 힘들지 말고 힘드니까 천천히 이렇게 싹 이렇게 돌다가 탁 치고 그다음에 요게 참 이쁜 그림이 언때가 이쁘냐면요 그냥 도는 것보다 살짝 돌 때 근데 약간 기울면서 이렇게 쫙 돌 때 이 그림이 참 이쁘거든요. 근데 거기 아직 안 되더라고요. 오늘 한번 해보세요. 예? 재환이 이거 딱 동그림을 내고 그냥 이렇게 돌지 말고 살짝 15도 정도 기울여서 이렇게 돌잖아요. 그럼 이 그림이 참 이뻐요. 아트를 모르네 이 양반들이. 아트를 몰라. 이게 왜 도자기를 만드는 옷을 만드신 분들은 이런 산 하나 만들기 위해서 맨날 며칠을 지가 해라고. 저는 저거 할 줄 모릅니다. 저는 부쇼 할 줄 모르는데 부쇼를 내가 7명 가르쳤습니다. 저는 할 줄 몰라. 저는 노래는 할 줄 몰라도 노래 가르치려면 잘 가르칩니다. 예. 북장구도 못 쳐도 남들 북장구 치면 가르치려면 잘 가르칩니다. 예. 원래 잘 못한 놈이 가르치는 건 잘 가르칩니다. 자, 그럼 지금부터 대한민국 최고의 새내기 분바. 또 참 우리 식구라서 그런지 봐도 공연할 때 모습이 참 이뻐요. 네, 항상 웃고 싱글싱글 웃는 모습이 또 이쁘고 그러니까 많이 박수 좀 해주시고 응원 좀 보내주시기 바라면서 자, 지금부터 경화 분바를 소개합니다. 박수 한번 주세요.